بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا وقدوتنا صلوات الله وسلامه عليه وعلى آله وصحبه ومن والاه. އަދި އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ވަރަށް މުހިއްމު ރުކުނެއް. އަދި އެ ރުކުނަކީ ވެސް އެހެން އީމާންކަމުގެ ރުކުންތަކެކޭ އެއްފަދައިން އަޅުގަނޑުމެން ހަމަ ފުރިހަމަޔަށް އެޔަށް އީމާންވާން ޖެހޭ، އެއްވެސް ޝައްކެއް ނެތް މިންވަރަށް އީމާންވާން ޖެހޭ މުހިއްމު ރުކުނެއް. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލު ބޭކަލުންނަށް އީމާންވުން. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޚަލްޤުތަކުންގެ ތެރެއިން އެންމެ މާތް މަޚްލޫޤެއްގެ ގޮތުގަ ލައްވާފަވަނީ އިންސާނު. އަދި އިންސާނާޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމަތީގަ ޚަލީފާއެއްކަމުގަ ލެއްވި. އޭގެ މާނަޔަކީ ބިންމަތީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ފަދަ ކަންކަން ކުރާ ބައެއްގެ ގޮތުގަ އިންސާނުން ލެއްވި. އެ މަޤްޞަދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ޚަލްޤު ކުރެއްވި. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "وما خلقت الجن والإنس إلا ليعبدون." ހަމަކަށަވަރުން ތިމަން އިލާހު އިންސީންނާ، ޖިންނީންނާ އިންސީން ޚަލްޤެއް ނުކުރައްވަމޭ ތިމަން އިލާހަށް އަޅުކަން ކުރުމަށް މެނުވީ. އެހެންކަމުން މި މަތިވެރި މަޤްޞަދުގަ ބިންމަތި ބިން އާރާސްތު ކުރުމަށްޓަކާ ﷲ ލައްވާފަވާ މި މަތިވެރި މަޚްލޫޤު އެކަން ކުރާނޭ ގޮތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ޙާޞިލު ކުރާނޭ ގޮތް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް ބަޔާންކޮށްދެއްވި. މި ބަޔާންކޮށްދެއްވުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވީ އިންސާނުންނާ ހަމަޔަށް އެ އިލާހުގެ މަތިވެރި ރަސޫލުން ފޮނުއްވައިގެން. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ފުރިހަމައިން އީމާންވާ ކޮންމެ މީހަކުމެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުން ފޮނުއްވާ، އެ ރަސޫލު ބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުކަން ޙަވާލު ކުރައްވާ، މަސްއޫލިއްޔަތުތަކެއް ޙަވާލު ކުރައްވާ، އެކަންކަން އެބޭކަލުން އަދާ ކުރައްވާފަވާ ކަމަށް އީމާންވާންޖެހޭ. އެހެންކަމުން ރަސޫލު ބޭކަލުންނަށް އީމާންވުމަކީ އީމާންކަމުގެ މުހިއްމު ރުކުނެއް ގޮތުގަ ވެގެން މިދަނީ. ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ މިވަނީ، "آمن الرسول بما أنزل إليه من ربه والمؤمنون كل آمن بالله وملائكته وكتبه ورسله لا نفرق بين أحد من رسله وقالوا سمعنا وأطعنا." އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، آمن الرسول، ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް، އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވުނު ތަކެއްޗަށް އީމާންވިއޭ ﷲގެ ޙަޟްރަތުން. އަދި ހަމައެފަދައިން މުއުމިނުން ވެސް އީމާންވި ކަމުގަ ބަޔާން ކުރައްވާ މިވަނީ. އެހެންވީމަ އީމާންކަމުގެ ރުކުންތައް މި އާޔަތުގަ ބަޔާން ކުރައްވާ މިވަނީ ބަޤަރާ ސޫރަތުގެ 285 ވަނަ އާޔަތް. މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، "كل آمن بالله وملائكته وكتبه ورسله." އޭގެ ތެރެއިން ކޮންމެ މީހަކުމެ ﷲގެ ރަސޫލުންނަށް އަދި ރަސޫލުންނަށް އީމާންވީ މުއުމިން އަޅުތަކުން އެބައިމީހުން ﷲއަށާ މަލާއިކަތުންނަށާ އަދި އެ އިލާހު ބާވާލެއްވި ފޮތްތަކަށާ އެ އިލާހު ފޮނުއްވެވި ރަސޫލުންނަށް ފުރިހަމައިން އީމާންވި ކަމުގަ. އެހެންކަމުން ރަސޫލު ބޭކަލުންނަށް އީމާންވުމަކީ އީމާންކަމުގެ ރުކުނެއް ކަމުގަ މި އާޔަތުން އެބަ ދޭހަވޭ. އަދި އެކަން ޢިލްމުވެރިން ވަނީ ބަޔާން ކުރައްވާފަ. ހަމައެފަދައިން ރަސޫލު ބޭކަލުންނަށް އީމާން ނުވުމަކީ ކިހާ ނުރައްކާތެރި ކަމެއްކަން. އަދި ތިމަން ﷲއަށް އީމާންވަމޭ ހަމައެކަނި ބުނެ ދުލުކޮޅުން އެހެން ބުނިކަމުގަ ވީނަމަވެސް ކީރިތި ޤުރުއާނާ އަދި ﷲ ބާވާލެއްވި ފޮތްތަކަށް ތިމަން އީމާންވަމޭ އެހެން ބުނާ މީހާ ހަގީގަތުގަ ﷲ ފޮނުއްވި ރަސޫލުންނަށް އީމާން ނުވުމަކީ ކިހާ ނުރައްކާތެރި ކަމެއްކަން ދޭހަވާ އާޔަތެއް 150އާ 151 ވަނަ އާޔަތުން އެބަ ދޭހަވޭ. ﷲ ވަޙީ ކުރައްވާފަވަނީ، "إن الذين يكفرون بالله ورسله ويريدون أن يفرقوا بين الله ورسله ويقولون نؤمن ببعض ونكفر ببعض ويريدون أن يتخذوا بين ذلك سبيلا أولئك هم الكافرون حقا." މި އާޔަތުގަ ﷲ ވަޙީ ކުރައްވާފަ މިވާ މި މަތިވެރި އާޔަތުގަ އެކުލެވިގެންވާ މާނަޔަކީ، "إن الذين يكفرون بالله ورسله." ހަމަކަށަވަރުން ﷲއާ ރަސޫލުންނަށް އީމާންވާ މީހުން، މި ރަސޫލުންނަށް ކާފިރުވާ މީހުން، ﷲއާ އެ އިލާހުގެ ރަސޫލުންނަށް ކާފިރުވާ މީހުން، އަދި "ويريدون أن يفرقوا بين الله ورسله." އަދި ﷲއާ އެ އިލާހުގެ ރަސޫލުންގެ މެދުގަ ތަފާތު ކުރާ މީހުން، މާނައަކީ ﷲއަށް އީމާންވެފަ ރަސޫލުންނަށް އީމާން ނުވެ، އެމީހުން ބުނާ ކަހަލަ، "ويقولون نؤمن." އެމީހުން ބުނާ ހާލުގައި، "ويقولون نؤمن ببعض ونكفر ببعض." އެމީހުން ބުނަނީއޭ ތިމަންނަމެން އެއްބައެއް އީމާންވެ އަނެއްބައެއް އީމާން ނުވާނަމޭ. މިފަދަ މީހުންނަކީ އާޔަތުގެ ނިމޭ ތަނުގަ ﷲ ވަޙީ ކުރައްވާފަވަނީ، أولئك هم الكافرون حقا. ހަމަކަށަވަރުން އެބައިމީހުންނަކީ ހަމަ ރަގަޅަށްވެސް ކާފިރުވެފަ ތިބި ބައެކޭ. އެހެންވީމަ، ހަގީގަތުގަ ﷲ އަށް ފުރިހަމައިން އީމާންވެ، ﷲ އަށް ފުރިހަމައިން އީމާންވާ ކަމަށް އޭނާ ބުނާ ހިނދުގަ ﷲ ގެ ރަސޫލުންނަށްވެސް އީމާންވާންޖެހޭ. ސަބަބަކީ ﷲ ގެ ޙަޟްރަތުން ހަގީގަތުގަ އިންސާނުންނާ ހަމަޔަށް އެ އިލާހު ރުހިވޮޑިގަންނަވާ މަގު، އެ އިލާހު އެދިވޮޑިގަންނަވާ ގޮތް ބަޔާންކޮށްދެއްވަމުން، ﷲ ފޮނުއްވި ފަރާތްތަކަކީ އެ އިލާހުގެ ފޮތްތައް ބާވާލެއްވި ނުވަތަ އެ އިލާހުގެ ރިސާލަތު އެބައިމީހުންނާ ހަވާލު ކުރެއްވި ބަޔަކީ ﷲ ގެ ރަސޫލުން ކަމުގަ ވާތީ. އެހެންވީމަ މިފަދަ މާނަ ދޭހަވާ އެތައް ބައިވަރު ދަލީލުތައް ކީރިތި ޤުރުއާނާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން ދޭހަވާން އެބައޮތް. ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ ވާހަކަ ދައްކާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އަޑުއިވޭ ދެ ކަލިމައެއް، ނަބީ ބޭކަލުން އަދި ރަސޫލު ބޭކަލުން. ކޮބާތޯ ނަބީ ބޭކަލުންނަކީ، ކޮބާތޯ ރަސޫލު ބޭކަލުންނަކީ؟ މި އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކުވެސް ހަގީގަތުގަ ތަފްސީލުކޮށް އެނގެން ބޭނުންވާނެ ކަމެއް. ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންނަކީ ބައެއް ފަހަރަށް އެއް މާނައެއްގަ ބައެއް އާޔަތްތަކުގަ ބޭނުން ކުރެވިފަ އެބަހުރި، ބައެއް ދަލީލުތަކުގަ އަނެއްބައި ފަހަރަށް ތަފާތު މާނައިގަ ވެސް އެބަހުރި ބަޔާން ކުރެވިފަ. ނަބިއްޔުންނޭ ބުނީމަ، ނަބިއްޔު މި ހަގީގަތުގަ ޢަރަބި ބަހުގަ މި ކަލިމަ ނެގިފަ މިވަނީ އައްނަބައު، އެއީ ޚަބަރު. އެ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ މިވާ އާޔަތުގަވެސް މިވަނީ، عم يتساءلون عن النبإ العظيم. އެބައިމީހުން ކަމަކާ ދޭތެރޭ އެއްބަޔަކު އަނެއްބަޔަކަށް ސުވާލު ކުރަނީ ކޮން ކަމަކާ ބެހޭ ގޮތުން ހެއްޔޭ؟ عن النبإ العظيم، ބޮޑުވެގެންވާ ޚަބަރާ މެދުގެ. އެހެންވީމަ އައްނަބައަކީ އެއީ ޚަބަރެއްކަން އެބަ އެނގޭ. އެހެންވީމަ ނަބިއްޔުންނަށް ނަބިއްޔުންނޭ މި ކިޔަނީ އެ ﷲ ގެ ޙަޟްރަތުން ޚަބަރު އެބައިމީހުން މީސްތަކުންނާ ހަމަޔަށް އެ އިލާހު އެދިވޮޑިގަންނަވާ ސީދާ މަގުގެ ޚަބަރު، ނަބީ ބޭކަލުން މީސްތަކުންނާ ހަމަޔަށް ގެންނާތީ. ދެން އޮތީ ރަސޫލުންނަކީ ކޮބާތޯ؟ އާދެ، ރަސޫލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަގީގަތުގަ އެ އިލާހުގެ މަތިވެރި ރިސާލަތު ހަވާލު ކުރައްވާ، ނުވަތަ އާ ޝަރީޢަތެއް ހަވާލު ކުރައްވާ، އެ މީސްތަކުންނާ ހަމަޔަށް ފޮނުއްވެވި ފަރާތްތަކަށް މި ކިޔަނީ ނަބިއްޔުންނޭ. ރަސޫލުގެ ލަފްޒީ މާނަޔަކީ ކަމަކާ ހަވާލުކޮށްފަ މީހެއްގެ ގާތަށް ނުވަތަ ބައެއްގެ ކައިރިއަށް ފޮނުވުމަށް ނުވަތަ ފޮނުވާ ފަރާތަށް މި ކިޔަނީ ރަސޫލޭ. އެހެންވީމަ ﷲ ގެ ޙަޟްރަތުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާ މަގު މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާ، އެ އިލާހު ރުހިވޮޑިގަންނަވާ ގޮތް މީސްތަކުންނާ ހަމަޔަށް ތިލަކޮށްދެއްވާ ހިދާޔަތުގެ މަގު ދައްކަވާދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ބަޔަކީ ރަސޫލު ބޭކަލުން. ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ތަފާތަށް އަޅުގަނޑުމެން ބަލާފި ކަމުގަ ވާނަމަ، މައިގަނޑު ގޮތެއްގަ ފޮތްތަކަށް ބަލާފި ކަމުގަ ވާނަމަ، ދޭހަވެގެންދާ އެންމެ ބޮޑު އެއް ތަފާތަކީ، ނަބިއްޔުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކަށް އާ ޝަރީޢަތެއް ބާވާލެއްވި ބައެއް ނޫނޭ. ނަބިއްޔުންނަކީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީސްތަކުން ގާތަށް އެބައިމީހުން ކުރިން އުޅެމުން ދިޔަ ޝަރީޢަތް އަނެއްކާވެސް ހަމަ އެބައިމީހުންނަށް ވިސްނާދެއްވުމަށްޓަކާ ނުވަތަ އެ ޝަރީޢަތް އެބައިމީހުންނަށް، އެ ޝަރީޢަތާ ބެހޭގޮތުން އެބައިމީހުންނާ ޚަބަރު ދެއްވުމަށްޓަކާ ފޮނުއްވާ ބަޔަކީ އެއީ ނަބީ ބޭކަލުންނޭ. އެހެންނަމަވެސް ރަސޫލު ބޭކަލުންނަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާ ޝަރީޢަތެއް ބާވާލައްވާ ފޮނުއްވި ފަރާތްތަކަކަށް ރަސޫލު ބޭކަލުންނޭ މި ކިޔަނީ. އެހެންވީމާ ބައެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ކޮންމެ ރަސޫލު ބޭކަލަކީ އެއީ ނަބީ ބޭކަލެކޭ. އެހެންނަމަވެސް ކޮންމެ ނަބީ ބޭކަލަކީ އެ ރަސޫލު ބޭކަލަކަށް ނުވެ ހިނގާދާނެ، ނުވާނެ. ދެން އޮތް ސުވާލަކީ، ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ އަދަދަކީ ކޮބާ ހެއްޔޭ؟ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އިސްލާމީ އުއްމަތުގެ ޢިލްމުވެރިން ތަފާތު ވާހަކަތައް މިކަމުގަ ދައްކަވާފަ އެބަހުރި، އިހު ޒަމާނުގެ ޢިލްމުވެރިން ވެސް އަދި މި ޒަމާނުގެ ޢިލްމުވެރިން ވެސް. ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ އަދަދު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ހާލެއްގަ ކަނޑައެޅިގެން މިވެނި ވަރެކޭ ބުނެވޭކަށް ނެތް. އެއީ އެއްވެސް ޞައްޙަ ނައްޞަކުން ސީދާ ކަނޑައެޅިގެންވާ އަދަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ކަމުގަ ވީނަމަވެސް، އަދި ﷲ ގެ ނަބީ، ﷲ ގެ ޙަޟްރަތުން ކީރިތި ޤުރުއާނުގަ ކަމުގަ ވީނަމަވެސް، މިފަދަ ކަމެއް އަދަދެއް އަޅުގަނޑުމެންނަށް ފެންނަން ނެތީމަ. ޢިލްމުވެރިންގެ ތެރެއިން ބައެއް ބޭކަލުން ބަޔާން ކުރައްވާ 313 ރަސޫލު ބޭކަލުންނާ އަދި 124,000 ނަބީ ބޭކަލުން. މިވެސް ހަމަ ރިވާޔަތެއް. އެހެންނަމަވެސް، ސީދާ ކަނޑައެޅިގެން މި އަދަދު ކަމުގަ ބަޔާން ކުރެވޭކަށް ނުވަތަ ބުނެދެވޭކަށް ނޯންނާނެ ޞައްޙަ ޚަބަރުތަކެއް މިކަމުގަ އައިސްފަ ނެތީމަ. އެހެންނަމަވެސް އެނގޭ ކަމަކީ ހަގީގަތުގަ ﷲ ވަޙީ ކުރައްވާފަ މިވަނީ، وَإِن مِّنْ أُمَّةٍ إِلَّا خَلَا فِيهَا نَذِيرٌ. އެއްވެސް އުއްމަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޫކުރައްވާފައެއް ނުވޭ، އެ އުއްމަތަށް ރަސޫލު ބޭކަލަކު ފޮނުއްވާފަ ނުވާ ޙާލުގަ. އެހެންވީމަ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުއްމަތްތަކަށް މުޖުތަމަޢުތަކަށް، ޤައުމުތަކަށް ހިދާޔަތެއް ގޮތުގަ އެބޭކަލުންގެ ފަރާތުން މީސްތަކުން ނަމޫނާ ލިބިގަތުމަށްޓަކާ، އެބޭކަލުން މީސްތަކުންނަށް ހިދާޔަތުގެ މަގު ބުނެދެއްވުމަށްޓަކާ ފޮނުއްވުނު ފަރާތްތަކެއް. އެހެންކަމަށް ވާނަމަ، ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންނާ އަޅުގަނޑުމެން އީމާން ވާނީ ކިހިނެއް ހެއްޔެވެ؟ ﷲގެ ރަސޫލުންނަށް އީމާން ވާނީ ކިހިނެއް ހެއްޔެވެ؟ އޭގެ ކުރިން އުފެދޭ ސުވާލަކަށް އަޅުގަނޑުމެން ހަމަ ކުޑަކޮށް ވިސްނާލުމަކީ ވެސް މުހިއްމު ކަމެއް. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން ފޮނުވުމުގެ ޙިކުމަތަކީ ކޮބާތޯ؟ މިއަދު އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ އެންމެ ފަހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުވުމަށް ފަހުގަ ދެން އިތުރު ރަސޫލު ބޭކަލަކު، އިތުރު ނަބީ ބޭކަލަކު ނާންނާނެ. އޭގެ އެންމެ ފަހުގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުވުނުތާ މިހާރު 14 ޤަރުނުވެ ނިމިގެން މިދިޔައީ. މިހާތަނަށް އައިރުވެސް އަޅުގަނޑުމެންނަށް އެ އިލާހުގެ ރަސޫލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ ރިސާލަތުގެ ހިމެނޭ ހުރިހާ ކަމެއް ހަމަ ސާފުކޮށް ފެންނަން އެބަ އޮތް އިރުގަ އަޅުގަނޑުމެން ރަސޫލަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ކަހަލަ އަޅުގަނޑުމެންނާ މުޚާޠަބުކޮށް އައިސްފަވާ ޙަދީޘް ބަސްފުޅުތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ މައްޗަށް ބާވާލެއްވުނު މަތިވެރި ފޮތް ކީރިތި ޤުރުއާން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. އެހެންނަމަވެސް މި ހުރިހާ ކަމަކާ ހެދި، މި ހުރިހާ ކަމެއް މިހެން އޮތް ހިނދުގަ ވެސް އިންސާނީ މުޖުތަމަޢުތައް މިއަދު ހިދާޔަތުގެ މަގުން ކަސިޔާރުވެފައިވާ މިންވަރު ހަމަ އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވޭ، އަޅުގަނޑުމެންނަށް އެކަންތައްތައް ދޭހަވޭ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، ރަސޫލު ބޭކަލަކު ނުވަތަ ނަބީ ބޭކަލަކު ނުފޮނުއްވާ އިންސާނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމައެކަނި އެބައިމީހުން އުޅޭން ބޭނުންވާހާ ގޮތަކަށް ދޫކޮށްލެއްވިނަމަ އިންސާނީ މުޖުތަމަޢު އޮންނާނެ ގޮތް. އިންސާނީ އެއްވެސް މުޖުތަމަޢެއްގަ ހަމައެއް ލަމައެއް ނޯންނާނެ. އެއީ ހިދާޔަތު ދައްކަވާނެ ނުވަތަ ހިދާޔަތު ﷲ ޙަޟްރަތުން ބަޔާންކޮށްދެއްވާނެ ރަސޫލު ބޭކަލުން ފޮނުއްވުމާ އެކުގަވެސް އިންސާނީ މުޖުތަމަޢު އޮތް ޙާލަތު މީ. އިންސާނީ މުޖުތަމަޢު އަޅުގަނޑުމެން ދަންނަވާ ހިނދުގަ އިސްލާމީ މުޖުތަމަޢުތަކަށް އޭގެ ތެރެއިން އިސްލާމީ މުޖުތަމަޢުތަކަށް ވިސްނާލާފި ކަމުގަ ވާނަމަވެސް ހަމަ ފެންނަން އޮތީ ހަމަ ބައެއް ފަހަރަށް ހިތާމަވެރި ކަންކަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ވިސްނަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން ފޮނުއްވީ ކިހާ މަތިވެރި މަޤްޞަދަކަށްޓަކާކަން. އޭގެ ޙިކުމަތަކީ ކޮބާކަން؟ އިންސާނީ ދިރިއުޅުން ބާއްޖަވެރި ކުރުމަށް، އިންސާނުންނަށް ރަޙްމަތެއްގެ ގޮތުގަ. ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ބަޔާންކޮށްދެއްވާފައިވެ. އެހެންވީމަ މިފަދަ މަތިވެރި ކަމެއް، މިފަދަ މާތް މަޤްޞަދެއް އެބައެއްގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ޙާޞިލުވެގެންދާ، އަޅުގަނޑުމެންނަށް ރަޙްމަތެއް ކަމުގަ ﷲ ފޮނުއްވި އެބޭކަލުންނަށް އަޅުގަނޑުމެން އީމާން ވުމަކީ މުހިއްމު ކަމެއް. އީމާން ވާނީ ކިހިނެއްތޯ؟ ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އުއްމަތަކަށް ރަސޫލު ބޭކަލަކު ފޮނުއްވާފައިވޭ. އެ ކީއްވެގެން، އެ ކީއްކުރަންތޯ؟ ﷲ އަށް އަޅުކަން ކުރަންވާ މަގު ބަޔާންކޮށްދިނުމަށާ، އަދި ޝިރުކުން ޠާޣޫތަށް ކާފިރުވާނެ މަގު، ޝިރުކުން އެއްކިބާވެ ޠާޣޫތަށް ކާފިރުވާނެ މަގު ބަޔާންކޮށްދެއްވުމަށްޓަކާ. އެހެންކަމުން އިޖުމާލީ ގޮތެއްގަ ހަގީގަތުގަ ރަސޫލު ބޭކަލުންނަށް އީމާން ވާންޖެހޭ ގޮތަކީ، ﷲ ގެ ޙަޟްރަތުން އެއީ އެ އިލާހުގެ ޙަޟްރަތުން ޙައްޤު ގޮތުގަ ފޮނުއްވުނު ފަރާތްތައް ކަމާ، އަދި އެބޭކަލުންނަށް އީމާން ވުމަކީ އެއީ އެބޭކަލުން އެ ބަޔާންކޮށްދެއްވި ކަންތައްތަކަށް ބޯލަބާ ކިޔަމަންތެރިވުމަކީ އެއީ މި މީސްތަކުންނަށް ވާޖިބުވެގެންވާ ކަމެއްކަން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުން ފޮނުއްވާފަ ވަނީ އެންމެ ފަހުގަ ރަސޫލާގެ ކުރިއަށް ރަސޫލު ބޭކަލުން ފޮނުއްވާފަ ވަނީ ކޮންމެ އުއްމަތަކަށް ވަކިން ރަސޫލު ބޭކަލެއް. އެހެންވީމަ، އެ އުއްމަތަށް އެ ބަޔަކަށް ރަސޫލު ބޭކަލެއް ގޮތުގަ ފޮނުއްވުނު ބޭކަލަކަށް އެ ބޭކަލަކަށް އީމާން ވުމަކީ ވާޖިބުވެގެންވާ ކަމެއް. އެ ބޭކަލަކު ގޮވާލައްވާ ގޮވާލެއްވުމަށް ތަބާވުމަކީ، ބޯލަބާ ކިޔަމަންތެރިވުމަކީ ވާޖިބުވެގެންވާ ކަމެއް. އެހެން އެކަން އެގޮތަށް އޮތްކަން އަޅުގަނޑުމެން މުއުމިނުން މުސްލިމުން ހަގީގަތުގަ އިޖުމާލީ ގޮތެއްގަ ގަބޫލު ކުރުމަކީ އެއީ ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަޅުގަނޑުމެން މުސްލިމުން ހަގީގަތުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އުއްމަތުގެ މީހުން އެއްވެސް ރަސޫލު ބޭކަލެއްގެ މެދުގަ ތަފާތެއް ނުކުރޭ. ހުރިހާ ރަސޫލު ބޭކަލުންނަކީ ޤުރުއާނުގަ 25 ބޭކަލެއްގެ ނަން ބަޔާން ކުރެވިފަވޭ. އެ ހުރިހާ ބޭކަލުންނަކީ ވެސް ﷲ ގެ ޙަޟްރަތުން އެ އިލާހު ފޮނުއްވި ޙައްޤު ރަސޫލުން ކަމަށް އަޅުގަނޑުމެން އީމާން ވުމަކީ އެއީ އިޖުމާލީ ގޮތުން އީމާން ވުން. އެ ބޭކަލުންނަކީ ﷲ ގެ ޙަޟްރަތުން ޙައްޤު ތެދު މަގާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ފަރާތްތައް ކަމަށް އެބޭކަލުންގެ އުއްމަތަށް އެންމެ ފުރިހަމަ ގޮތުގަ އެކަން ބަޔާންކޮށްދެއްވާ އަމާނާތް ފުރިހަމަ ގޮތުގަ އަދާކުރައްވާފަ ވާކަން ކަމަށް އީމާންވުމަކީ ވެސް އެ އިޖުމާލީ ގޮތުން ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ތަފްޞީލުކޮށް އީމާންވުމުގެ ވާހަކަ ދައްކާ ހިނދުގަ ތަފްޞީލުކޮށް އީމާންވުމަކީ ﷲ ގެ ފޮތުގަ ނަންފުޅުތައް ބަޔާންވެގެންވާ ރަސޫލު ބޭކަލުންނަށް އަޅުގަނޑުމެން އީމާންވާންޖެހޭ. ކުރިން އިޖުމާލީ ގޮތުގަ އީމާންވާ ހިނދުގަ ﷲ އެއްވެސް އުއްމަތެއް ރަސޫލު ބޭކަލަކު ނުފޮނުއްވާ ދޫކުރައްވާފަ ނުވާ ކަމަށް އީމާންވުމަކީ އެއީ ޖުމްލަ ގޮތުގަ އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. ތަފްސީލުކޮށް އީމާންވާ ހިނދުގަ ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވާ ރަސޫލު ބޭކަލުން، އެބޭކަލުންގެ ނަންފުޅުތައް އަޅުގަނޑުމެން އެބޭކަލުންގެ ޤައުމުތައް އެނގޭ ކަމުގަ ވާނަމަ، އެ ބޭކަލުންނަށް އެ ޤައުމުތަކަށް ފޮނުވުނު ރަސޫލު ބޭކަލުންކަން. މިސާލަކަށް މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް، ޔަހޫދީންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ ﷲ ފޮނުއްވި ރަސޫލު ބޭކަލެއްކަމާ، ޢީސާ ޢަލައިހިއްސަލާމް އެއީ ނަޞާރާއިންނަށް ތެދުމަގު ދެއްކުމަށްޓަކާ ފޮނުއްވި ރަސޫލު ބޭކަލެއްކަމަށް އީމާންވުމަކީ އެއީ މުހިއްމު ކަމެއް. އެއީ އެކަމުގަ އަޅުގަނޑުމެން ތަފްސީލުކޮށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ރަސޫލު ބޭކަލުންނަށް އީމާންވުމުގަ އަހަރެމެން އެއްޗެއް ވާޖިބުވެގެން ވަނީ އެއީ އެބޭކަލުންނަށް ފުރިހަމަޔަށް އީމާންވުމާ އެކީގަ އެބޭކަލުންނަށް އަޅުގަނޑުމެން ލޯބިވުން. ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ހެޔޮއެދޭ މަޚްލޫޤުންތަކަކީ ނުވަތަ ﷲ ޚަލްޤު ކުރެއްވި ބަޔަކީ ރަސޫލު ބޭކަލުން. ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ލޯބިވެވަޑައިގަންނަވާ މިންވަރު ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ އެކަލޭގެފާނަށް ބޮޑު ކަމަކަށް ވޭ މީސްތަކުންނަށް އުނދަގޫވާ ކަމެއް ކަމުގަ ވާނަމަވެސް. ومن يتول الله ورسوله والذين آمنوا فإن حزب الله هم الغالبون. ﷲ ވަޙީ ކުރައްވަނީ ﷲ އާ އިލާހުގެ ރަސޫލާއަށް އީމާންވެ، އަދި މުއުމިނުންނަށް އީމާންވާ މީހުން، އެމީހުންނަކީ ﷲގެ ޙިޒްބުގެ މީހުންނޭ، ﷲގެ ޖަމާޢަތުގެ މީހުންނޭ. އެހެންވީމަ، ހަގީގަތުގަ ރަސޫލު ބޭކަލުންނަށް އީމާންވުމަކީ އެބޭކަލުން އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ޙައްޤެއް. ދެން މީސްތަކުން މައްޗަށް އެބޭކަލުން މާތް ކުރައްވާފަވާ ކަމަށް އަޅުގަނޑުމެން އީމާންވުން، އެންމެހާ މަޚްލޫޤުތަކުންގެ މައްޗަށް، އެންމެހާ އިންސާނުންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލު ބޭކަލުން މާތް ކުރައްވާފަވާކަން، އޭގެ ތެރެއިން ވެސް އުލުލް ޢަޒުމުގެ ރަސޫލު ބޭކަލުން ވާކަން އަޅުގަނޑުމެން އީމާންވުމަކީ، ޢަޒުމް ވަރުގަދަ ރަސޫލު ބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާފަވާ ކަމަށް އަޅުގަނޑުމެން އީމާންވުމަކީ ވެސް ތަފްސީލީ ގޮތެއްގަ ރަސޫލު ބޭކަލުން އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތަކެއް. އެބޭކަލުންނަކީ އުލުލް ޢަޒުމް ނުވަތަ ޢަޒުމް ވަރުގަދަ ރަސޫލު ބޭކަލުންނަކީ ނޫޙުގެފާނާ، އިބްރާހީމްގެފާނާ، މޫސާގެފާނާ، ޢީސާގެފާނާ، އަދި މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި އެބޭކަލުން އުލުލް ޢަޒުމްގެ ރަސޫލު ބޭކަލުން އެބޭކަލުންނަށް ބުނެވެނީ ޢަޒުމް ވަރުގަދަ މުޞީބާތްތަކަށް ކެތްތެރިވި ބޭކަލުން ކަމުގަ ވާތީ. އަދި އެއާއެކު އެބޭކަލުންގެ ވާހަކަޔާ ސީރަތް ކިޔަވާ އަޅުގަނޑުމެން އެބޭކަލުންގެ އެ ސީރަތުން ޢިބްރަތް ލިބިގަތުމަކީ ވެސް އަޅުގަނޑުމެން އެބޭކަލުންނަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ލިބިގެންވާ ޚާއްޞަ ކަމާ އަދި އުއްމަތުގެ މައްޗަށް އެކަލޭގެފާނުގެ ޙައްޤުތަކުގެ ތެރޭގަ އެކަލޭގެފާނަކީ އިންސީންނާ ޖިންނީންނަށް ޢާއްމުވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ރަސޫލެއް ކަމަށް އަޅުގަނޑުމެން ޤަބޫލުކޮށް އީމާންވުމަކީ ވެސް އެއީ އެކަލޭގެފާނަށް އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ، އެކަލޭގެފާނަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އަދި އެއީ ﷲގެ ރަސޫލުކަން، ނަބީކަން ޚަތިމް ކުރެއްވި މަތިވެރި ސާހިބާކަން، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين. މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެއްވެސް ބޮޑު ފިރިހެނެއްގެ ބައްޕައެއް ނޫނޭ. އަދި ހަމަ އެހެން ނަމަވެސް އެކަލޭގެފާނަކީ ރަސޫލުކަމާ ނަބީކަން ޚަތިމް ކުރެއްވި ފަރާތްކަމަށް. އަދި އެންމެ ބޮޑު މުޢުޖިޒާތަކީ އެކަލޭގެފާނަށް ދެއްވުނު މުޢުޖިޒާތްކަމަށް އަޅުގަނޑުމެން އީމާންވުމަކީ ވެސް އެކަލޭގެފާނަށް އަޅުގަނޑުމެން އީމާންވުމުގެ ތެރޭގަ އަދާކުރަން ޖެހޭ ޙައްޤުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. އެއީ ﷲ ވަޙީ ކުރައްވާފަވަނީ، قل لئن اجتمعت الإنس والجن على أن يأتوا بمثل هذا القرآن لا يأتون بمثله ولو كان بعضهم لبعض ظهيرا. އިންސީންނާ ޖިންނިން އެއްވެގެން ޤުރުއާން ފަދަ އެއްޗެއް ގެންނަން އުޅުނު ކަމުގަ ވީނަމަވެސް އެބައިމީހުންނަށް ނުގެނެވޭނެ. އެކަލޭގެފާނުގެ އުއްމަތަކީ އެންމެ ހެޔޮ އުއްމަތްކަން. އެއީ އިންސާނުންގެ ސޯހިބާކަން، އެކަލޭގެފާނަށް މަތިވެރިވެގެންވާ ބޮޑުވެގެންވާ ޝަފާޢަތް ދެއްވުނުކަން، މިފަދަ ކަންކަމަށް އީމާންވުމަކީ އެކަލޭގެފާނަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޙައްޤުތައް އަދާކުރުމުގެ އިތުރަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަންތައްތަކެއް. އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކުގެ ތެރޭ އެކަލޭގެފާނު ގެންނެވި ހުރިހާ ކަމެއް ޤަބޫލުކުރުން، އެކަލޭގެފާނު ރަސޫލުކަން އިއްވާފަ ވާކަން އަޅުގަނޑުމެން ޤަބޫލުކުރުން، ފުރިހަމަ އެކަލޭގެފާނު އެ މަސްއޫލިއްޔަތު އަދާކުރައްވާފަ ވާކަން އަޅުގަނޑުމެން ޤަބޫލުކުރުން، އެހެން ހުރިހާ އެންމެންނަށްވުރެ ހުރިހާ މަޚްލޫޤުތަކަށްވުރެ ﷲގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންވާ ފަރާތެއްކަމާ، އަދި އެކަލޭގެފާނު ދެކެ އަޅުގަނޑުމެން އެހެން ހުރިހާ ކަމަކާ، ހުރިހާ އެއްޗަކާ، ހުރިހާ މީހުންނަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އެކަލޭގެފާނު ދެކެ ލޯބިވުން. لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. ހުރިހާ އެންމެންނަށްވުރެ، އިނގޭތޯ، އަޅުގަނޑުމެންގެ މައިންބަފައިންނާ ދަރީންނާ އަދި އެންމެހާ މީސްތަކުންނަށްވުރެ އެކަލޭގެފާނު ދެކެ އަޅުގަނޑުމެން ވާ ލޯބި އިތުރުވެއްޖައުމަށް ދާންދެން އަޅުގަނޑުމެންނަށް އީމާންކަން ފުރިހަމައެއް ނުވާނެ. އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވުމަކީ ވެސް އަޅުގަނޑުމެންގެ މައްޗަށް އެކަލޭގެފާނަށްޓަކާ އަދާކުރަންޖެހޭ ޙައްޤެއް. އަދި ޚާއްޞަކޮށް ހުކުރު ދުވަހު އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔުން ގިނަކުރުމަކީ މުހިއްމުވެގެންވާ ކަމެއް. ހަމައެފަދައިން މި އެކަލޭގެފާނަށް ބޮޑެތިވެގެންވާ މުޢުޖިޒާތްތައް ދެއްވާފަވާ ކަމާ، އިސްރާ މިޢުރާޖުގެ މުޢުޖިޒާ އެކަލޭގެފާނަށް ދެއްވުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިވެގެންވާ ހެކިތައް އެ އިލާހުގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް އެކަލޭގެފާނަށް ދެއްވާފައިވާ ކަމަށް އަޅުގަނޑުމެން އީމާންވާ. އަދި މިނޫނަސް ﷲގެ އިތުރު އެހެން ރަސޫލު ބޭކަލުންނަށް ވެސް ވަރުގަދަ މަތިވެރި މުޢުޖިޒާތްތައް ދެއްވާފައިވާކަން، މިސާލަކަށް މޫސާގެފާނަށް ކަނޑު ދެފަޅި ކުރެއްވުމާ، އަދި ޢީސާ ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރުވެފައިވާ މީސްތަކުންގެ ގައިގަ އެކަލޭގެފާނު ބީއްސަވާލެއްވުމުން، އެކަލޭގެފާނު ފިރުމާލެއްވުމުން އެބައިމީހުން އަލުން ދިރިގެން ތެދުވާކަމާ، މިފަދަ ބައިވަރު، އެތައް ބައިވަރު މުޢުޖިޒާތްތައް، މިސާލަކަށް އިބްރާހީމް ޢަލައިހިއްސަލާމް އަލިފާނަށް އެއްލާލެވުމުން، އަލިފާން އެކަލޭގެފާނަށް ފިނި އަދި ރައްކާތެރިކަން ދޭ އެއްޗެއް ގޮތުގަ ވެގެން ދިޔަ ކަމާ، މިފަދަ އެތައް ބައިވަރު މުޢުޖިޒާތްތައް ﷲގެ ރަސޫލު ބޭކަލުންނަށް ދެއްވާފައިވާ ކަމަށް އީމާންވުމަކީ މުހިއްމު ކަމެއް. އެހެންކަމުން ޖުމްލަ ގޮތެއްގަ ދަންނަވާ ކަމުގަ ވާނަމަ، ރަސޫލު ބޭކަލުންނަށް ފުރިހަމައިން އީމާން ނުވެ އަޅުގަނޑުމެންގެ އީމާންކަން ޞައްޙައެއް ނުވާނެ. އެހެންވީމަ ރަސޫލު ބޭކަލުންނާ ދޭތެރޭ އަޅުގަނޑުމެންގެ ހިތުގަ އެއްވެސް ކަހަލަ ނުރަގަޅު ވިސްނުމެއް، ނުރަގަޅު ބަހެއް އަޅުގަނޑުމެންގެ ދުލުން ބުނެގެން ނުވާނެ. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން ފުރިހަމައިން އީމާންވެ، އެކަލޭގެފާނަށް ނަޞްރުދީ، އެކަލޭގެފާނުގެ ރިސާލަތަށް ތަބާވެ، އެކަލޭގެފާނުގެ ސުންނަތުގަ ފުރިހަމައިން ހިފުމަށް މަސައްކަތް ކުރުމަކީ ރަސޫލު ބޭކަލުންނަށް އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެން އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް މިކަންކަން ކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާ، އަދި އަޅުގަނޑުމެންނަކީ އެ އިލާހުގެ ރަސޫލުންނަށް ފުރިހަމައިން އީމާންވާ ބައެއް ގޮތުގަ ވުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާށި. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم. والحمد لله رب العالمين.